자, 시작하겠습니다. 그래서 지열이 먼저 해볼까? I think I'm pretty. I think I'm pretty. I think I'm pretty. I think I'm pretty. 아, 무슨 뜻일 것 같아요? 나는 생각한다. 내가 예쁘다는 거. 오케이. 좀 이따가 여기에 뭔가가 생략됐는데, 뭐가 생략됐는지 한번 생각해보고 얘기해 주세요. 됐습니까? 오케이. 계속해서. I think I'm a nice color. I think I'm a nice color. 뭔 소릴까요? 나는 생각한다. 내가 멋진 색이라고. 오케이. 여기도 똑같이 뭔가가 여기에 생략됐습니다. 뭐가 생략됐을지. 됐습니까? 오케이. 그 다음 계속해서. I know I'm special. I know I'm special. I know I'm special. 나는 안다. 내가 특별한 걸. 내가 특별하다는 걸 알고 있어. 여기에 뭔가가 생략되었네. 가? 오케이. 그다음 계속해서. I'm very tall, 3.6 meters tall. I'm very tall. I'm very tall. 3.6 meters tall. 3.6 meters tall. 나는 3.6m로 키가 크다. very의 뜻은 뭐 아무 쪽도 없나요? 매우 키가 크다. 그 다음에 계속해서 What do you think I am? Okay. What do you think I am? What do you think I am? 그래서 너는 나를 어떻게 너는 무엇 나를 어떻게 생각 무엇 어떻게 뭐라고 생각 Okay. 그래서 넌 내가 뭐라고 생각하니? What do you think I am? 둘다. 넌 내가 뭐라고 생각하니? What do you think I am? 오케이. Okay. 그래서 뭐라고요? What do you think I am? 맞아요? 뭐라 그랬는데? What do you think I am? What do you think I am? What do you think I am? 내가 누구게 이거네요. 내가 뭐게? What do you think I am? 넌 내가 누구라고 생각하니? 넌 내가 누구라고 생각하나? Who do you think I am? Who do you think I am? 넌 내가 누구라고 생각해? Who do you think I am? 넌 내가 뭐라고 생각해? What do you think I am? What do you think I am? 오케이. 그 다음 계속해서 지현이 좀 나 재우인가요? 아무나 해? I'm not an animal. I'm not an animal. I'm not an animal. 오케이. 그래서 Yeah, I'm not an animal. 계속해서 I'm not a tree. I'm not a tree. 나는 나무가 아니다. 키가 3.6m인데 기린이라고 생각했는데 동물이 아니라고. 어, 그러면 나무인가? 나무가 아니네. 오케이. 계속해서 I'm a pretty flower but many people don't like me. 오케이. 같이 I'm a pretty flower. I'm a pretty flower. I am a pretty flower. I'm a pretty flower. But many people don't like me. But many people don't like me. 오케이. Okay, 그래서 나는 예쁜 옷이다. 그러나 많은 사람들이 나를 좋아하지 않는다. 예쁜 꽃인데 왜 안 좋아? 오케이. Okay, 저는 예쁜 꽃이에요. I am Flower. 그러나 많은 사람들이 나를 안 좋아해요. But many people don't like me. 오케이. 어, 그래서 지은아 뭐라고? I am a pretty, but many people don't like me. 맞아? 아니에요. 그럼 재우 이게. 그 pretty 처음부터 네가 쭉 해봐. I'm a
pretty flower, but many people don't like me. 지연이 생각은 아까 네가 한 거랑 세우가 한 거랑 뭐가 달라? 그 플라워 붙인 거랑 어느 게 맞는 것 같아? 제우가. 오, 그래? 그럼 이 문장 뭐지, 지연아? I am a pretty flower, but many people don't like me. 맞아? 네. 어, 뭐라 그랬는데? I'm a pretty flower, but many people don't like me. 맞았어? 네. 어, 뭐라 그랬는데? I am a pretty flower, but many people don't like me. I'm a pretty flower. I'm a pretty flower. But many people don't like me. But many people don't like me. Hey, 예쁜데 왜 안 좋아하지? 다음 사람. Why don't people like me? Hey, 다 같이. Why don't people like me? Why don't people like me? 어, 그래서 얘는 뭐 뜻일 것 같아요? 왜 사람들이 나를 좋아하지 않니? Hey, 그래서 왜 사람들이 날 안 좋아할까? Why people like me? Why don't people like me? Why don't people like me? 같이 Why don't people like me? Why don't people like me? 헤이 hey, 재우야 뭐라고요? Why don't people like me? 맞았어? 네. 뭐라 그랬는데? Why don't people like me? 다시 좀 해줘야 될 것 같은데. Why don't people like me? 맞았어? 네. 뭐라고 재우가 뭐라고 아니 뭐야 지연이가 뭐라 그랬어요? Why don't people like me? Why don't people like me? 맞았어? 네. 뭐라 그랬는데? Why don't people like me? Why don't people like me? 이유를 묻고 있죠. 이유를 묻고 있으니까 대답은 묻는 사람이 도대체 왜 그런 거야 했으니까 답해주는 사람은 아 누가 뭐하기 때문이지 답하면 되겠네요. 오케이 다음 사람. Because I smell like a dead animal. Because 다 같이 Because I smell like a dead animal. Because I smell like a dead animal. Dead animal. Dead animal. Dead animal. Dead animal. Because I smell like a dead animal. Because I smell like a dead animal. 오케이 어, 얘는 또 뭔 소리야? 죽은 동물 같은 냄새가 나기 때문에. 오케이. 그래서 내가 냄새 나기 때문에. Because 내가 냄새가 나기 때문에. Because I smell. 죽은 동물과 같은. Like a dead animal. 내가 죽은 동물 같은 냄새가 나기 때문에 Because I smell like a dead animal. 지연이만 Because I smell like a dead animal. 오케이. 어, 지연아 뭐라고? Because I smell like a dead animal. 맞았어? 네. 뭐라 그랬는데? Because I smell like a dead animal. 맞았어? 네. 틀릴 뻔했는데 말하겠네, 그렇지. 뭐라 그랬는데? Because I smell like dead animal. Because I smell like a dead animal. Because I smell like a dead animal. Okay. 계속해서. But that's why I'm so special. Hey, 다 같이. But that's why I'm so special. But that's why I'm so special. 한 번 더. But that's why I'm so special. But that's why I'm so special. 지연이만. But that's why I'm so special. 됐어요? 그래서 이번엔 재우 뭔 소리일 것 같아? 그러나 그것이 특별한 누가? 내가 특별한 이유. 쏜 아무 뜻이 없어요?
이게 다예요? 아니요. 아무 뜻? 다 완성된 것 같지 않은데? 특별한 이유다. 오케이. So의 뜻은 뭐예요, 지금? 그래서. 그래서 그 뜻만 있나요? So가 무슨 뜻이 있어요? 그래서랑 매우. 여기서는 뭔 뜻일까? 매우. 이 뜻을 좀 고쳐주세요. 그러나 그것이 내가 매우 특별한 이유다. 좀 이따가 이 녀석에 대해서 자세히 얘기할 것 같죠? 그쵸? 오케이. 그 다음 계속해서 다음 사람. Bees, flies, and other insects love me. 오케이. 조금만 더 내자. 잘했어. 다 같이. Bees, flies, and other insects love me. Bees, flies, and other insects love me. 오케이. 지연이면? Bees, flies, and other insects love me. 재우만? Bees, flies, and other insects love me. 지연이만 한 번 더? Bees, flies, and other insects love me. 얘 또 뭔 소리일까요? 벌드, 파리드, 그리고 또 다른 그래서 뭐였더라, 재우야? Bees, flies, and other insects love me. 맞나요? 네. 뭐라 그랬는데? Bees, flies, and other insects love me. 오케이. 그 다음 계속해서 다음 사람. But when they come near me, I eat them. 오케이, 같이. But. But. When they come near me. When they come near me. 지연이만, when they come near me. When they come. I eat them. I eat them. 나같이 okay, but when they come near me. But when they come near me. I eat them. I eat them. 오케이, okay, 이것도 뭔 소리일까요? 그러나 그것들이 나에게 가까이 올 때 나는 그들을 오케이. 그래서 지연아 뭐 했더라? But they, they 재우야 뭐 했더라? But 뭐 했다? But when they come near me. But when they come near me. I eat them. I eat them. 지연아, 그래서 뭐야? 뭐였더라? But when they come near me, I eat them. 맞았어요? 뭐라 그랬는데? But when they come near me, I eat them. 지연이 이렇게 했었어? 뭐라고 지연아 이거? But when they come near me, I eat them. 정리를 좀 해줘야지 뭐 재우한테 다시 물어볼 수 있을 것 같다. 정리 한 번 더 해줘. But when they come near me, I eat them. 후반에 멈추고 다시 하는 거 없이 한 번 더 해줘야지 재우한테 물어볼 수 있겠다. But when they come near me, I eat them. 맞았어요? 네. 뭐라 그랬는데? But when they come near me, I eat them. 맞았어요? 네. 뭐라 그랬는데? But when they come near me, I eat them. 자꾸 come을 넣을지 말지 고민하시는 것 같은데. 오케이. 자, 그래서 이거 먹는다가 그랬네. 이런 것만 보이죠. 자, 그래서 이 녀석, 이 녀석. 이것도 좀 얘기하고 특히 요 부분에 대해서 좀 얘기하고
하고 뭐야? 하고 얘가 가지고 있는 두 가지 뜻 얘기하고 그 다음에 재우가 이 뜻을 잘 모르는 것 같은데 얘기 좀 하고 요거 무슨 씬지 얘기하고 다른 씬들 한번 얘기하도록 하고 연속 지난 유닛에서 주변 다뤘던 녀석이고 그 다음에 이 녀석의 두 가지 뜻 얘기하고 뭐 이거 지난 챕터에서 중요하게 이미 다뤘던 거고 요 표현은 의견 묻기 표현인데 통째로 지금은 좀 이게 문법적인 설명은 이게 니들이 아직 못 알아들을 거고 통째로 응용해서 여기에 거를 좀 바꾸면, 여기 걸 좀 바꾸면, 다양한 표현 할 때 쓸 수 있으니까, 여기 한번 바꿔서, 이거 이런 걸 뭐 패턴 영어라는데, 패턴 영어 좀 해봅시다. 예, 그 다음에, 이 대답 듣고 싶으면 뭐라고 물어볼지. 그 다음에, 여기 뭐가 생략됐는지. 자, 그래서 프리디에 대한 얘기 좀 해야 되겠죠? 그치, 재우야? 네 얘기지? 네? 네 얘기지, 이거? 어? 아니야? 네. 네 얘기 맞아? 아니. 아니야. 지연이 얘긴가? 아니야. 아유, 이런 찌질한 것들. 오케이. 그래서 my girlfriend is so pretty. 따라 읽어 볼까요? My girlfriend is so pretty. My girlfriend is so pretty. 오케이. 얘는 붙여서 쓰기도 합니다. Today is pretty hot. Today is pretty hot. 오케이. 그래서 뭐 요것도 한 김에 뭐 요것도 하지 뭐. 그 다음에 이것도 읽어봅시다. I smell like a dead animal. I smell like a dead animal. So many people don't like me. So many people don't like me. 오케이. 그래서 so의 두 가지 뜻과 pretty의 두 가지 뜻에 대해서 얘기하겠습니다. My girlfriend is so pretty의 뜻은 뭐고? 나의 여자친구는 매우 예쁘다. 매우 예쁘다. 그래서 so의 뜻은 매우. pretty의 뜻은 예쁜. 그래서 pretty는 무슨 시야? 어떤 시? 오케이. so는 무슨 시야? 자, 무슨 시인지 찾는 방법 중 여러 가지 방법이 있는데 이거 여섯 가지 질문 중에 뭐에 대한 대답이야? 이 대답 듣고 싶으면 뭐라고 묻겠어? 내 여친 졸라 예뻐. 졸라. 뭐 이렇게 있어. 요 여섯 가지 질문 중에 뭐에 대한 대답이야? 졸라, 매우. 얼마? 그래, 얼마나 예쁜지 묻는 거죠. 야, 네 여친 얼마나 예쁜데? 졸라 예뻐. 이 질문에 대한 대답이죠. 그럼 이거 무슨 시겠어요? 소가 매우란 뜻일 때. 무슨 시다? 어찌 예쁘다고? 매우 예쁘다고. 내 여친은 어찌 예뻐? 매우. 얼마나 예뻐? 매우 예쁘대. 어찌씨. 어찌씨는 중학교 올라가면 뭐라 배운다 그랬더라? 수사. 어떤 씨는 중학교 올라가면, 아니 뭐 초등학교 때도 이미 뭐 영어 시간에 들었지. 어떤 씨는 뭐라고 배운다고요? 형용사.
이런 거 다 들어봤잖아 학교에서. 어? 네. 들어봤어? 안 들어봤어? 안 들어봤어. 안 들어봤어? 네. 에이, 잘라고. 보통 초등학교 때도 얘기해 주시는데. 어, 잘 가. 자, 그 다음, 다음 문장. Today is pretty hot. Today is pretty hot. 오케이, 이건 뭔 소리일까? 오늘 꽤 덥구나. 오늘 꽤 더운데 에어컨 좀 켜야 되겠어. 상당히 더운데 에어컨 좀 켜야 되겠어. 오늘은 꽤나 덥습니다. Today is pretty hot. 오늘은 상당히 더워요. Today is pretty hot. 네, 여기서 pretty의 뜻은? 상당히. 상당히. 꽤. 무슨 시야? 어떤 시? 오늘이 어찌 덥다고? 얼마나 덥다고? 이 대답 듣고 싶으면 뭐라고 묻겠어? 오늘은 얼마나 덥니? 어찌 덥니? 어떻게 덥니? 그래서 무슨 시야 이거? 중학교 올라가면 뭐라 그런다고요? 그래서 pretty가 어떤 예쁜, 어찌 꽤 상당히 형용사와 부사의 뜻을 갖고 있고 형용사로서는 예쁜, 부사로서는 꽤 상당히 어떤 예쁜 어찌 상당히. 그러면 이래도 되겠다. 오케이, 한번 읽어볼까? My girlfriend is pretty. My girlfriend is pretty pretty. My girlfriend is pretty pretty. My girlfriend is pretty pretty. Pretty. 이게 뭔 소리일까? 나의 여친은 꽤 예쁘다고 얘기하는 거예요. 됐습니까? 어찌 어떤 꽤 예쁜. 됐습니까? 그 다음, 계속해서 다시 밑에 거 설명하려면 얘는 누군가 이제 설명 다 했으니까 비키고. 자, 이번에는 누구의 두 가지 뜻? 소의 두 가지 뜻이죠. 글씨가 안 보여. 문이야, 니! 어디 갔어? Okay, my girlfriend is so pretty. My girlfriend is so pretty. I smell like a dead animal. I smell like a dead animal. So many people don't like me. So many people don't like me. Okay, 이건 무슨 뜻일까? 나는 죽은 동물 같은 냄새가 나. 난 죽은 동물 시, 나는 시체 냄새 나. 그래서 뭐? 우리 말로 할 차례인데 이렇게 연 다 했고. 그래서 많은 사람들이 나를 좋아하지 않는다. 오케이. 그래서 여기서 소의 뜻은 그래서. 헤이, hey, 이거 무슨 시야? 또는 무슨 사야? 접속사. 헤이, hey, 여기 소의 뜻은? 매우. 이거 무슨 시야? 부사. 부사, 어떻게. 됐습니까? 헤이, hey, 소가 접속사로도 쓰인다. 소는 매우란 뜻도 있고, 그래서란 뜻도 있다. 소 앞에는 원인이었어? 결과였어? 원인이죠. 그니까 내가 시체와 같은 냄새가 나는 게 원인이고 결과는 그 결과 무슨 일이 일어났어? 사람들이 나를 좋아하지 않는 결과가 발생됐죠. 그렇습니까? So는 원인과 결과를 이어준다. 요거랑 똑같은 뜻을 가진 문장 한번 써볼까요? 쓸 수 있죠, 여러분들. 요거랑 똑같은 뜻을 가지고 있는데 다른 접속사를 쓸 수 있겠지, 그렇지? 그 지현이 생각은 뭐예요, 그 문장은? I smell like a dead animal. Very many people don't like me. 오케이. 어, 재우 의견은? 재우가 생각하는 지현이의 문장 어때? 같은 뜻이 맞는 것 같아? I smell like a dead animal. Very many people don't like me. 다른 접속사가
와야 돼요? 몰라. 소수형 문제에서 그런 힌트는 안 되겠는데. 지현이 이게 이 두 문장이 같은 뜻이라고 생각합니다. 재우는 같은 의견이야? 다른 의견? 맞는 것 같아? 택도 없는 소리 하고 있는데 이 두 문장이 어떻게 똑같아? 어? 이 소가 매우란 뜻이냐? 어? 매우란 뜻이야? It's so hot 일 때 It's very hot 하고 갔겠지. 이게 어떻게 갔냐? 말도 안 되는 얘기를 하고 계시네. 그건 아닌 거야. 대우 의견. 이게 여기까지 무슨 뜻이야? Because I smell like a dead animal. 나는 죽은 동물 냄새가 나기 때문에. Many people don't like me는 무슨 뜻이야? 많은 사람들이 좋아하지 않는다. 아, 내가 시체 냄새가 나기 때문에 많은 사람들이 나를 안 좋아해. 난 시체 냄새 난다? 그래서 많은 사람들이 나를 안 좋아해. 똑같은 얘기 하는 거 아니야? 응? 이거 지난 시간, 지난번 챕터에서 so 하고 because 하고 똑같은 문장의 의미를 전달할 수 있는데 내가 사용하는 위치를 조심해야 된다 그랬어요, 맞나요? so 뒤에, 그래서 뭐가 온다 그랬어, so 뒤에? 결과가 온다 그랬고, because 뒤에 뭐가 온다 그랬어? 됐습니까? 오케이. 자, 그 다음에 여기에 지금 생략된 말이 재우 생각에는 뭔 것 같아? 뭐가 생략된 것 같아? 모르겠다. 모르겠다. 그래서 무슨 뜻의 소야? 나는 생각한다. 그래서 나는 예쁘다. 그렇죠? 그래서 뭐가 원인이 되는 거야? 뭐가 원인이야? 내가 생각하는 게 원인이죠. 그렇죠? 그때 그 결과 무슨 일이 일어났어? 어? 내가 뭐 했더니 무슨 일이 일어나는 거야? 내가 뭐 했더니 내가 생각을 했더니 무슨 일이 일어났어? 내가 어떻게 됐어? 생각하면 예뻐지는 모양이지? 나 이제부터 선생님 이제부터 좀 생각 좀 많이 해야 되겠다. 쏘는 아닌 것 같아. 재우 생각해. 지현이는 뭐라도 그래도 얘기했는데 재우는 아무것도 얘기 안 할 거야? 뭐라고요? think가 생각됐다고? 그럼 I think I'm pretty 이렇게 되는 거야? I think I'm pretty. 그걸 think가 뭐 생략될 수도 있는 거지. 근데 그렇게 생각하는 이유는? 난 생각하고 막 그렇기 때문에. 생각을 한번 해보고 두번 해. 난 생각을 두번 해봐도 예쁘기 때문에 그러네. 오케이. 몇 개 문장이야? 두 개 문장인데 지금 땅콩이 몇 개 들어가 있어? 땅콩이 어떻게 한 문장에 두 개가 들어가 있지?
접속사. 뭐가 사용되어 있기 때문에? 접속사가 있기 때문에. 오케이. 자, 이 대답 듣고 싶어. 뭐라고 물어보면 될까요? That I'm pretty. 아, 이런 뜻이래. 우리 여섯 가지 질문 중에 뭐에 대한 대답이야? 넌 무슨 생각해? 넌 무엇을 생각하니? 난 내가 예쁘다라고 생각해. 응? 너는 네 자신에 대하여 무슨 생각하니? 이런 말 넣으면 좀 더 좋겠지. 너는 네 자신에 대해서 무슨 생각을 하니? 무엇을 생각하니? 그랬더니 나는 생각해. 내 자신에 대해서 어떻다라는 것을, 내가 예쁘다라는 것을, 뭐 만드는 듯, 겉 만드는 듯이 생략됐고. 이 대답 듣고 싶으면 뭐라고 물어보면 되겠다. What do you think? What do you think? 뒤에다가 이런 말 넣으면 좀 더 좋겠죠. 오케이. 그래서 뭐라고 물어봤더니 What do you think? What do you think about yourself? 넌 네 스스로에 대해서 어떻게 생각하니? 의견을 말해줘봐. What do you think about yourself? What do you think about yourself? 넌 네 자신에 대해서 어떻게 생각하니? 무슨 생각을 하고 있니? What do you think about yourself? What do you think about yourself? 그랬더니 I think that I'm pretty. 오케이. 누가 다 나는 생각한다. 누가 다 나는 멋진 색깔이다. 내 색깔 너무 멋져. 여기 생각된 말은 뭐? 뭐 하는데? I think that I'm a nice color. 오케이, 여기 생각된 말을 뭐 같나? 아니요. 뭐가 생각됐지 여기는? 나는 내가 특별한 걸 알아. 뭐가 생각됐을까요? 주연이 뭐가 생각됐어? 나는 내가 특별하다는 걸 알고 있어. 내가 특별한 걸 알고 있어. 눈 봐라, 시키면은 자기 생각하고 발표들을 안 해요. 여섯 가지 질문 중에 뭐에 대한 대답이야? 그럼 이 대답 듣고 싶으면 뭐라고 물어볼 거야? 응? 나는 무엇을 하니? 여기 뭐 집어넣으면 돼? 넌 무엇을 알고 있니? 난 내가 특별하다는 점을 알고 있어. 그럼 여기 생각된 말은 뭐야? 여기 생각된 말 뭐예요? 여기 생각된 말 뭘까요? 똑같은 거 아니야? 어? 나는 생각한다. 무엇을 생각한다? 내가 색깔이 멋지다고. 나는 생각한다. 무엇을 생각한다? 내가 예쁘다라는 거. 나는 알고 있다. 무엇을 알고 있다? 내가 특별하다라는 것을. 그럼 이 대답 듣고 싶어. 뭐라고 물어보면 될까? 영어로 What do you know? 넌 스스로에 대해서 어떤 점을 알고 있니? What do you know about yourself? What do you know about yourself? I know that I'm special. Okay. 그 다음에 넌 내가 뭐라고 생각하니? What do you think I am? Okay. 너는 이것이 무엇이라고 생각하니?가까이 있는 건 뭔가를 손가락으로 가리키면서 넌 이게 무엇이라고 생각하니? 라고 묻는 것 같은데? 재우 의견. 이것은 무엇이라고 너는 생각하니? What do you think this?
지은이는? Is this? 지은이는? 지은이 의견은? 여기 What do you think is this? 라는 의견을 내놨어. 지은이 의견은? 지은이 의견은? 뭐 의견 말하기 싫어요? 내가 정답 말하라 그랬어요? 너는 이게 뭐라고 생각하니? 너는 그녀가 무엇이라고 생각하니? 너는 그녀가 누구라고 생각하니? 너는 그녀가 누구라고 생각해? 얘 대신에 얘가 온 거고 얘 대신에 얘로 바뀌었어. 너는 그녀가 누구라고 생각하니? Who? You가 생각하는데 왜 does로 바뀌냐? 그녀가 생각하냐? 그녀가 생각해? 네가 생각해? 어? 그녀가 생각하는 거야? 네가 생각하기에 그녀는 누구겠냐? 이 말인데 왜 여기 does로 바뀝니까? 여기 you가 있는데. 너는 그녀가 누구라고 생각하니? Who do you think she is? Who do you think she is? Okay. 너는 저거, 너는 이것이 무엇이라고 생각하니? Who do you think this is? Who? What do you think this is? What do you think this is? What do you think this is? What do you think? 너는 그가 무엇을 좋아한다고 생각하니? 너는 그 남자가 무엇을 좋아한다고 생각하니? 어, 제우 의견. 재훈이 웬일로 의견을 많이 내고 있고, 어, 재훈 의견. 너는 그가 무엇을 좋아한다고 생각하니? What do he? Do he?
Do he think them? Do you think that man is who? Do you think he is? Who do you think he is? 너는 그 남자가 무엇이라고 그 남자의 직업이 무엇이라고 생각하니? What do you think he is? 너는 그가 무엇을 좋아한다고 생각하니? 너는 그가 뭘 좋아한다고 생각하니? What do you think he likes? 너는 그가 무엇을 공부했었다고 생각하니? Stop. 너는 그 남자가 무엇을 공부했다고 생각하니? What do you think he studied? 너는 그 남자가 무엇을 먹었다고 생각하니? What do you think he ate? 8는 뭐에 무슨 형? 이제 과거형. 너는 그 남자가 무엇을 만들었다고 생각하니? What do you think he made? 너는 그 남자가 무엇이라고 생각하니? What do you think he is? 너는 그 남자가 누구라고 생각하니? Who do you think he is? 넌 내가 누구라고 생각하니? 넌 내가 참 무엇이라고 생각하니? What do you think I am? What do you think I am? 됐습니까? 오케이. 얘 바꿔서 쓸 수도 있고요. 됐습니까? 오케이. 내가 언제 거기 갔다고 너는 생각하니? 너는 언제 내가 거기 갔었다고 생각하니? 넌 내가 언제 거기 갔다고 생각해? I went. 오, 와우. 하나를 가시는데 둘을 안 해. 넌 내가 언제 거기 갔다고 생각하니? When do you think I went there? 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 됐습니까? 오케이, 이렇게 써먹는 녀석이고요. 그 다음에 오케이, 여기 밑줄 끈 이유는 얘가 몰아서 오케이, 나는 냄새가 난다. I smell. 내가 냄새가 나기 때문에 Because I smell. 오케이, 스멜의 뜻은 여기서 뜻은 냄새가 나다. 근데 얘가 무슨 뜻도 있다? 냄새를 맡다 라는 뜻도 있고 그 다음에 또 냄새라는 명사로서의 뜻도 있습니다. 냄새를 맡다, 냄새가 나다, 냄새. 여기서는 무슨 뜻? 냄새를 맡다야, 냄새가 난다야. 오케이. 멋 같은 냄새가 난대요. 멋 같은 냄새. 죽은 동물 같은. 됐습니까? 죽은 동물 멋 같은 냄새가 난다. 자, 이거 없다 치자. 그러면 이렇게 뜻이 바뀌겠네. 내가 죽은 동물과 같은 냄새 난다? 나 시체 냄새 난다? 나 시체 냄새 나. I smell like a dead animal. 오케이. 이 대답 듣고 싶어. 여섯 가지 질문 중에 뭐에 대한 대답이야? 무엇? 내가 멋 같은 냄새가
나니 내가 무엇 같은 냄새 나니 라는 말을 영어로 표현하면 What? 지연이 지연이 What? 내가 뭐 내가 무엇 같은 냄새 나니 What? 이런 의견 주셨는데 어, 지연이 이거에 이 What do I smell like에 대한 지연이의 의견은? 응? What do I smell like? 내가 뭣 같은 냄새가 나니? 이란 뜻이래 제우 의견으로 맞는 것 같아? 틀린 것 같아? 말 안 하기로 했어요? 네. 말 안 하기로 했어. 의견 말 안 하기로 했어. 어때요? 어떤 것 같아요? 여기서부터 다음 시간에 해야 되겠다. 시간 오늘 너무 많이 걸린다. 47분째 됐어요. 다음 시간에 한 번 더 하겠습니다. 그리고 다음 시간에 할 때 이전에 했던 거 다시 확인하도록 하겠습니다. 오케이. 수고했습니다. 안녕히 계세요. 네, 안녕히 가세요.